국립해양조사원에서 전해드리는 CCTV입니다. 오늘 아침은 감기 조심하시라는 말로 시작하고 싶네요. 전국 대부분 지역의 아침 기온이 5도 이하로 시작하겠고 중부 내륙과 경북 북부의 아침 기온은 0도 이하로 떨어졌습니다. 반면 낮 기온은 10도 이상 오르기 때문에 일교차가 크게 나니까요. 체온 조절에 신경 쓰시기 바랍니다. 또 동해 먼바다에서는 강풍 불겠고 물결도 높게 일겠으니 해상 활동하시는 분들께서는 참고하시기 바랍니다. 오늘의 첫 번째 CCTV는 인천에서 시작하시죠. 인천항은 보시다시피 맑은 날씨입니다. 물결도 0.2m로 아주 잔잔하게 흐르고 있는데요. 다만 아침 기온이 5도 이하로 떨어지면서 쌀쌀한 날씨가 이어집니다. 수온도 마찬가지로 12도가량으로 떨어졌으니 참고하시기 바랍니다. 다음은 포항항 해무 관측소입니다. 해무가 다소 껴 있습니다. 시야가 뚜렷하지 않은데요. 다만 해가 완전히 뜨면서 한낮에는 해무가 사라질 전망입니다. 아침 시간대에 조업하는 선박은 시야 확보에 신경 쓰시기 바랍니다. 강원 남부에 위치한 묵호항 보시죠. 화면상으로는 물이 잔잔하게 흐르는 것 같지만 오늘 묵호항의 물결은 0.9m 정도로 일고 있습니다. 11월 10일 오전 7시 기준 강원도에서 건조경보와 주의보가 발표 중인 가운데 대기가 무척 건조합니다. 나머지 지역도 건조특보 내려진 상태이니까요. 각종 화재 예방에 주의하시기 바랍니다. 이어서 조석정보 알아봅니다. 군산의 고조 시각은 오전 10시 15분경이 되겠고요. 저조 시각은 오후 4시 45분경이 되겠습니다. 일 최대 조차는 약 256cm가량 벌어집니다. 마지막으로 조류정보 보시죠. 천수만에서 최강 유속이 나타나는 시각은 오후 2시 10분경 그리고 오후 8시 45분경이 되겠습니다. 지금까지 국립해양조사원 CCTV였습니다.